네, 안녕하세요. 고척동 지역 전문 부동산 양지부동산입니다. 지금 제가 설명드릴 내용은 저희 고척동 개봉동에 앞으로 개발 계획이 있는 곳을 제가 설명을 드리겠습니다. 저희 고척동 개봉동에 살고 계시거나 저희 지역에 관심이 있으신 분들은 대략 국토종합개발계획이나 서울시 기본계획, 구로구 기본계획 정도는 다 보실 걸로 알고 있고요. 제가 설명드린 내용을 첨가해서 보시면은 일반인이 보시기에는 웬만한 정보는 대부분 알 수 있을 거라고 봅니다. 제가 설명드리는 내용은 저희 양지부동산에서 고객분들에게 브리핑 해드리는 내용으로 일명 고척동 개봉동에 가장 개발계획이 함축되어 있는 것을 한 2020년부터 한 2040년도까지의 개발계획이라고 보시면 되겠고요. 그러면 지금부터 하나하나 제가 설명을 드리도록 할게요. 저희가 먼저 보시게 되면 제가 먼저 띄운 그림은 영등포 구치소, 영등포 교도소 있는 자리, 3만평, 아이파크라든지 코스트코 있는 자리죠. 여기가 저희들 고척동 개봉동의 앞으로 중심이 될 자리고요. 저희 전국의 인구는 한 5,166만 명 정도 되고, 저희 고척동 개봉동에 있는 인구들은 고척 1동, 2동은 1동은 23,000명, 2동은 27,000명, 개봉 1동 34,000명, 개봉동 31,000명, 개봉 3동 2만명 정도 하면 개봉 고척동은 대략 한 5만명, 개봉동은 한 8만 한 5천명 정도 되겠네요. 예. 그러면 저희 고척동 개봉동에 앞으로 중심이 될 서남부권의 중심이죠. 그러니까 이쪽에 직간접적으로 영향을 주는 큰 계획들을 한 개씩 한번 살펴보도록 할게요. 천천히 한번 보실게요. 처음에는 보시면은 양천구 신정동에 있는 서부 트럭 터미널 부지 계획이고요. 여기는 넓은 상업지 땅에 최첨단 물류센터, 그 다음에 쇼핑몰이라든지 영화관, 상업 업무시설, 천세대급 아파트 및 오피스텔 건설, 그런 것들이 예정되어 있는 것이고요. 양천구청장님이 중점적으로 밀고 있는 것 중에 한 곳이고, 요것이 이제 첫삭을 뜨게 되면요, 요쪽 주변에 있는 아파트들이라든지, 저희 고척동 개봉동에는 개봉 2동, 그 다음에 세곡초등학교 근처, 그 다음에 여기 삼덕마을 있는 쪽, 이쪽이 그래도 유망하겠죠. 이쪽 근방으로 해가지고 굉장히 가격을 아마 밀어 올릴 걸로 보이고요. 그리고 신목동선 제2차 국가철도망 계획에 선정이 된 지역인데, 여기는 아직 박원순 시장님이 있을 때 이쪽에 개발되려고 하다가 부동산 가격이 많이 뛸 것 같아가지고 일단 수면 밑으로 내려갔다가 다시 요즘에 들어와서 예타라든지 그런 것들이 하려고 하고 있는데요. 아마 빠른 시일 내에 되지 않을까 보고요. 그 다음에 세 번째로 보면 목동 재건축 및 신정 차량기지 이전이고요. 목동 재건축은 일부 6단지 쪽 그 위쪽으로 해서는 안전진단 통과한 데도 있고요. 1단지부터 14단지까지 있는데 지분이 아주 크고요. 한 2만 한 7천 세대, 거의 완공 시에는 4만 세대 정도 되는 고급 주거단지가 탄생을 하게 되겠고요. 신정 차량 기지는 현재 2011년 10월달 부천 대장동 신도시가 생기면 거기로 연결을 한다고 해서 양천구하고 이쪽 서울시에서 부천시하고 협의 중에 있는 걸로 알고 있고요. 그리고 여기에 양천구에 있는 분들이 원하시는 거는 신정 차량기지 안에 백화점이라든지 상업단지로 조성하기를 원하고 있는데, 서울시에서는 여기를 물류센터로 한다든지 그런 방향으로 한다고는 어, 신문 같은 데 보면 나와 있긴 하더라고요. 여기가 만약에 목동 재건축 및 신정 차량기지 이전, 그 다음에 2호선 강남으로
직결 노선이 생기게 된다고 하면 사업 효과는 굉장히 크다고 볼 수가 있고요. 목동 재건축 4만 세대가 시작을 한다고 하면 물론 순차적으로 하겠지만 저희 동네에 고척파크 프로지오라든지 리가 여기에 신정동에 있는 세양이라든지 이쪽에 있는 아파트들이 가격 상승이 굉장히 많이 올라갈 거라고 생각이 들고요. 그리고 이쪽으로 보게 되시면 강명 재건축이라고 해가지고 강명에 지금 보시면 허가를 맡은 게 한 11개 정도 되는데 여기에 세대수만 해도 25,000세대가 넘어가고요. 여기에 있는 모든 세대수를 합하면은 신도시급이죠, 거의. 그래서 이 지역에 개발이 되면은 개봉역 남부역 쪽 현대아파트 4,000세대의 가격을 밀어 올릴 거라고 생각이 들고요. 그리고 다섯 번째로 주로 차량 기지 이전 요 문제가 있기는 하죠. 그런데 예전부터 된다고는 했는데 아직까지 뭐 확정난 건 아닌 것 같고요. 그리고 여기 보시면은 롯데마트 자리에 구로 생각공장이라든지 CJ 제일제당 자리 이런 쪽의 개발 계획들이 저희들 고척 일동 쪽에 부동산 가격에 영향을 줄 걸로 보이고요. 여기 크게 나 있는 이런 개발 계획들을 유심히 보시면은 우리 동네에도 충분히 영향을 주는 그러한 개발 계획이기 때문에 항상 뉴스라든지 신문 같은 걸 유심히 보시면은 재테크 하시는데 큰 도움이 될 거고요. 그 다음에 보시게 되면 직접적으로 저희 고척동 개봉동에 영향을 주는 곳을 한 14군데 15군데 한번 꼽아 봤고요. 대부분의 개발 계획은 고척동에 몰려 있습니다. 이쪽에 보시게 되면은 첫 번째 동부 센트럴 아파트 1089가구 2020년 09월 입주 완료했고요. 대부분 중산층 민간건설 임대주택으로서 여기에 임대료는 2억 5천에 35만원 2억 7천에 44만원 정도 보증금을 좀 줄이고 월세를 좀 내릴 수도 있고요. 8년 민간건설 임대주택이고요. 개봉역 역세권 바로 옆이라 살이 편하고 젊은 인구들이 많이 유입되어 있고요. 분양 전환 조건은 아닙니다. 그리고 여기 상가를 보시면은 상가가 개봉역으로 가는 입구 쪽에 있는 게 아니라 이 중앙 쪽, 이 타이어 센터 있는 쪽에 요쪽에 위치를 내셔서 상가 위치는 좀 애매한 부분이 있어요. 그런데 여기에 중산층들이 1089가구 2.5명이라고 쳐도 한 3,000명, 한 3,000명, 3,500명 정도가 입주해서 여기에 활력을 불어넣고 있고요. 이 고척동 개봉동에서 지금 고척동 1, 2동은 한 5만 명 정도밖에 살지를 않거든요. 그런데 이렇게 젊은 분들이 많이 입주를 하면 이쪽에 상권 같은 거라든지 그런 것들도 많이 활성화 될 거고요. 그리고 2번 보시게 되면 핵심이죠. 저희 고척동 개봉동의 개발 계획의 핵심인 현대 아이파크 2200세대 2021년 8월부터 10월까지 입주 예정이고요. 여기에 35층부터 45층까지 개봉역 근처인 이쪽을 MD라고 그러고요. MD 주상복합으로 되어 있는데 45층이고 여기에 코스트코 아이파크몰 그 다음에 이쪽에 가로공원 여긴 청소년공원 이쪽에 세무서 보건소 행정타운이 들어오고요. 여기는 RD라고 그래서 온리 주택으로 들어가는데 35층짜리 아파트로 들어오는 데고요. 여기에 임대료 같은 경우에는 전세금이 1억 5천, 뭐 2억, 2억 4천 이렇게 나눠져 있고요. 대략적으로 2억 4천에서 45만원 월세, 52만원 월세, 8년 임대 조건, 분양 전환 조건 여기도 없습니다. 그리고 개봉역 앞이 주상복합인데요. 여기에 중앙에 가로공원이라든지 뭐 세무서 이런 것들 행정타운이 들어오니까 나중에 이쪽이 상권의 중심이 된다고 보시면 되고요. 그리고 세 번째 고척 4구역 983세대 건설 현재 관리처분 인가후 이주 협의를 하고 있는 단계고요. 내년 봄쯤 되면 아마 활발하게 그 이주에 가서 곧
부수고 짓지 않을까 그렇게 생각이 들고요. 여기는 983세대고요. 대우 힐스테이트죠. 컨소시엄 방식으로 공사를 할 거고 건설은 아마 현대에서 할 것 같네요. 조합원 수는 253명, 원래는 266명이었는데 많이 줄었고요. 983세대 중에 임대가 148세대, 일반 분양은 576세대이고요. 청락 넣으면은 입주시 한 2배 정도 차익이 가능하니까 무조건 조건 되시면은 청약 넣어 보시기를 추천드려요. 그리고 25평 일반 분양, 32평, 44평 이렇게 될 텐데 44평형은 아마 일반 분양이 안 나올 것 같고요. 일반 분양가는 25평 같은 경우에는 5억 7천, 그 다음에 32평 같은 경우에는 한 7억 6천, 44평은 한 8억 4천 정도 예상을 하는데 조건이 되고 가점이 되고 그 다음에 뭐 신혼부부라든지 그러신 분들은 무조건 넣어 보시기를 추천드리고요. 그리고 여기가 일반 분양 신축 아파트가 되면 여기는 최소 뭐 25평 같은 경우에는 한 10억 이상 가지 않을까 예상이 들고요. 고척동 뭐 개봉동에서 여기 개봉 프리즈 앞에 있는 여기 개봉 5지구에 한 340세대 정도 들은 신축 아파트를 제외하면은 이 고척동에서는 15년 만에 처음 아파트가 들어선다고 보시면 되고요. 요 근방에서는 아마도 고척 4구 여기 아파트 가격이 가장 좋지 않을까 그렇게 생각이 듭니다. 그리고 네 번째 보시게 되면 성화단지 개봉3 성화단지 2200세대 재건축이고요. 2019년 8월 2일날 조합 승인이 되어 있고요. 여기는 소유주는 786명 정도, 동의는 한 77% 정도 얻어서 조합 설립 인가가 났으며 개봉 3 재건축 정비구역이죠. 근데 면적을 보시게 되면 면적이 한 3만 5천 평 정도 돼요. 여기가 영등포 구치소 자리 10만 제곱미터보다 더 큽니다. 여기가 11만 제곱미터 정도 되니까 여기는 조합이 큰 만큼 앞으로 분쟁의 소지는 좀 있죠. 뭐 조용하지는 않는 것 같더라고요. 그러나 이제 고척 아이파크 쪽 코스트코 아이파크몰이 건설이 되고 주변이 계속 개발이 되면 이쪽도 빨리 할 수밖에 없으니까요. 여기서 이제 조합만 뭐 조합장님이나 조합원들이 합심만 잘 하면 2200세대 아주 큰 대단지로 되지 않을까 그렇게 생각이 들고요. 5번은 고척 산업인 재건축인데요. 여기는 보면 거의 단일평형인데 10동까지 있는데 가다 뭐 이렇게 해서 10동까지 있는데 6동만 29평 30평형으로 되어 있고요. 여기는 올해 조합 설립이 되어 있고요. 여기는 1976년도 아파트 10개동 5층짜리 342세대 아파트고요. 2021년 올해 초 조합 설립이 되었고 완공시 387세대 한 45세대만 더 짓고요. 15층 이하로 18평, 21평, 25평, 32평으로 지어질 예정이고 주력평형은 21평형이 될 걸로 보여집니다. 그러나 현재 서울시가 2종 일반 주거지역에도 15층이 아니라 25층까지 건설을 할 수 있게 해준다고 하니까요. 여기도 기대해 볼만 합니다. 그리고 요 근방에 신구로 선도 예정이 되어 있어 가지고 같이 뭐 되면 교통도 편리해질 거고요. 그렇기 때문에 여기도 뭐 괜찮다고 보시면 되고요. 그 다음 6번 한효아파트. 한효아파트는 1986년도에 완공된 오래된 아파트고요. 현재 아파트는 290세대, 지하상가가 있어요. 어떤 분들은 상가에 오시면은 상가를 못 찾아요. 지하에 있기 때문에. 지하에 25개 정도가 있고요. 절반 정도는 구역이 나눠져 있고 절반 정도는 그냥 용산전자 상가처럼 이 타일만 구역만 지적되어 있는 거고 구분 상가가 아닌 것처럼 보여요. 그리고 한효 아파트는 아파트 290세대, 지하 상가 25세대, 선두빌라 이렇게 해서 같이 재건축을 하게 될 거고요. 현재는 안전진단은 통과했고요. 현재 구역 지정을 위해서 대기 중인데
구로구 구보에는 구역 지정이 예, 상세하게 나와 있습니다. 거기에 구시된 자료까지 나와 있거든요. 그쪽을 보시게 되면은 여기는 뭐 25평, 34평이 원래 25평에서 34평까지, 지분은 뭐 13평에서 17평까지, 현재 용적률은 178%인데 여기를 나중에 짓게 되면 448세대, 임대는 12세대, 25평 이하가 336세대, 그 이상은 한 112세대 정도 지어질 걸로 보여지고요. 여기는 용적률도 뭐 그렇게 높지 않기 때문에 개발하게 되면 굉장히 메리트가 있을 걸로 생각이 되고요. 일곱 번째, 서울가든 재건축인데요. 715세대로 되어 있고요. 여기는 1989년도 허가된 아파트이고요. 용적률은 좀 높아요. 231%. 그 다음에 23평부터 32평까지 있는데, 지분은 8평에서 한 12평 정도 이렇게 되어 있는 거고, 현재 정밀 안전진단을 하기 위해서 모금하고 있는 중이고요. 재건축을 추진하고는 있는데 길게 일단은 봐야 될 거고요. 위치가 좋아서 향후 리모델링 같은 거 해도 아주 괜찮지 않을까, 그렇게 생각이 드는 아파트입니다. 그리고 세 번째로 지금 8번 재건축 아파트는 여기 서울가든 한영 이렇게 돼 있는데, 8번 우성현대 재건축이라고 이렇게 돼 있는데요. 기존에 있는 옆에 아파트들, 서울가든 아파트, 한유 아파트는 미리 재건축을 추진을 하고 있었고요. 우성현대는 얼마 전에 재건축 협의회가 결성이 되어 있고요. 위치는 너무 좋은 아파트죠. 네 가정으로 되어 있는데, 네 가지. 1동, 2동은 우성 아파트, 3동, 4동은 현대 아파트. 그래서 우성 현대, 현대 우성이라고 부르고 있고요. 사람들이 25평에서 34평, 지분은 9.7평에서 14.4평 정도 되고요. 아홉 번째로 보게 되면은 삼명 아파트 재건축이 있는데요. 삼명 아파트는 산음일 아파트랑 뭐 연식도 비슷하고요. 그런데 이제 세대수만 절반 정도 되죠. 삼명 아파트 A, B, C, D, E 5개 동으로 되어 있고요. 5층짜리. 그리고 1977년도 아파트고요. 현재 소규모 재건축을 할 건지, 가주택 정비사업을 할 건지 양자택일해서 조합원들한테 동의서를 받고 있으며, 어디가 선택되든 간에 선택만 되면 빠른 시일 내에 완공이 될 걸로 보여지고 있고요. 재건축하게 되면 주변의 가격이 괜찮으니까 여기도 나쁘지 않을 거라고 생각이 들고요. 그리고 열 번째, 고척 공구상가. 고척 공구상가는 한 1300개의 상가로 되어 있으며, 가 1동, 가동, 나동, 다동으로 이루어져 있고요. 다동 같은 경우에는 지금 사무동으로 해서 하나원에 있는 자리로 보시면 되고요. 여기 지층은 대부분 창고로 사용하고 있고요. 1층은 점포, 2층도 점포, 3층은 사무동으로 많이 사용하고 있고요. 여기를 대부분 여기에 1300개 중에 한 82.5%가 전용면적 5.4평에 지분 6.4평에서 한 7평 정도 되는 게 한 82.5% 되고, 나머지 한 17%가 여러가지 평형들이 있어요. 그렇게 알고 계시면 되고요. 여기가 요즘에 거래되는 금액은 3억 5천부터 기본형이 5억까지 거래되는 걸로 알고 있고요. 이쪽 주변이 계속 개발이 되니까 여기도 개발 압력이 커져가지고 계속해서 뭐 개발 압력이 커지니까 여기도 뭐 빠른 시일 내에 되지 않을까 싶지만 10년 정도는 봐야 되겠죠 아마. 그래도 그리고 워낙 대단지이기 때문에 여기도 주변에 뭐 시장 준비 구역으로 해가지고 된 곳을 보면 빨라야 보통 10년이거든요 완공까지. 그래서 여기도 뭐 주상복합으로 해서 빨리 조합원들이 협조를 하면 좀 단축되지 않을까 생각이 들고요. 그리고 개봉역에서 여기 지금 아이파크 있는 교도소 부지 청소년 공원 쪽부터 하나은행 자리로 보행로가 크게 생기니까요. 입지 여건도 굉장히 개선될 거고요. 고척 산업용품 상가 쪽으로 역세권 5분 거리가 되고, 그러면 이쪽에서 길이 생기면
우성 현대아파트 쪽도 뭐 한 7분이면 가겠죠. 6, 7분이면 역세권 아파트가 되는 거고요. 한유아파트도 뭐 8, 9분이면 갈 수 있겠죠. 예, 그래서 우리 동네 중심축은 항상 여기 영등포 교도소 부지예요. 예, 이렇게 보시면 되고요. 그 다음에 11번 링갈 아파트라고 있는데요. 여기는 개봉동이죠. 뒤쪽에 개봉역 1번 출구 뒤쪽에 보시면은 남부역 쪽에 링갈 아파트가 있어요. 링갈 아파트. 그 다음에 모텔이 같이 있는데 지역주택조합으로 해가지고요. 여기에 끌고 내년에 사업 승인이 날 걸로 보여지면고요. 지역 원래 지역주택조합은 별로 저도 추천을 안 드리는데 여기는 뭐 빠른 시일 내에 되지 않을까. 내년쯤에 공사가 아마 들어가지 않을까. 내년 중하순에. 그렇게 생각을 하고 있고요. 그 다음에 12번 신구로선 제4차 국가철도망 계획에 지금 확정이 돼서 나와 있는데 시형에서 목동까지라고는 했지만 대략적으로 보면 노선이 여기밖에 없거든요. 그래서 개봉 1동 사거리 그 다음에 여기 고척 사거리 쪽에 고척역 이렇게 해서 쓸 거고요. 이쪽의 아파트들은 지금 신구로선 때문에 좀 강세를 보이고 있어요. 예. 뭐 고척 리가 아파트라든지 개봉 푸르지 아파트 가격이 좀 많이 올랐어요. 그렇게 알고 계시면 되고요. 한예로 이 뒤쪽에 있는 신목동선은 2차 국가 철도망 계획에 반영이 됐고 10년 전에 거기는 발표가 났는데 아직까지 예타 통과도 안 된 걸로 알고 있고요. 그렇지만 조만간에 될 것 같고 우리 신구로선도 빠른 시일 내에 됐으면 좋겠습니다. 그리고 13번 한성 아파트가 있는데요. 한성 아파트는 가로주택 정비사업으로 진행 중이고요. 5층짜리면서 130세대 A, B동 2동짜리 아파트고요. 여기는 보시면 특이하게 호수나 동 여기 뭐 4자가 안 들어가요. 뭐 4자 4층인데도 5로 시작하고 뭐 위에도 4층이 없어요. 204호 뭐 이런 게 없고요. 205호 이런 식으로 특이하게 좀 되어 있습니다. 아유, 저도 이제 이쪽에 가보고 등기부를 보니까 4자를 전혀 안 쓰더라고요. 한성 아파트는. 그런 게 있고요. 그 다음에 14번 지금 보시면은 대성빌라 가로주택 정비사업 및 오피스텔 공사 중 이렇게 되어 있는 거고요. 여기 원래는 삼명아파트랑 대성빌라랑 같이 해서 이렇게 아파트 재건축을 예전에 하려고 했는데 대성빌라 사람들이 뭐 아쉬운 게 없으니까 자기들 혼자 그렇게 하게 됐고요. 여기 대성빌라는 지금 480평 정도 되지에 TH건설사에서 2023년 3월까지 59세대 19층짜리로 기업자 아파트로 건설 중이고요. 지금 빠르게 진행되고 있는데 원래 대성빌라 옆에 이쪽에 공장이 있었는데요. 공장이 지금 없어지고 여기 오피스텔이 건설되고 있어요. 여기는 대략적으로 보면은 용적률도 한 300% 받고요. 14층 높이로 2022년 한 5월 목표로 건설하고 있고요. 여기는 세정건설, 에이텍건설사에서 하고 있습니다. 그리고 바로 앞 쇼핑몰, 세무서, 보건소, 행정타운으로 이쪽에 수요가 굉장히 많을 거예요. 여기 세무사 사무실이라든지 그런 곳들이 있기 때문에 이쪽에 굉장히 잘 팔리지 않을까 그렇게 생각이 들고요. 직접 한번 가보시면 이쪽으로 도로도 굉장히 넓어지고요. 상권이 여기서 이렇게 형성되는 걸 보면은 요 개봉 사업을 여기서 여기까지 사람들이 굉장히 많이 몰릴 걸로 생각돼서 여기 대승빌라라든지 여기 오피스텔은 굉장히 완판이 금방 될 걸로 아마 생각이 듭니다. 그리고 지금까지 한 14군데를 고척동의 개발 계획을 일단 봤고요. 여기 외에 이제 또 소문 들리는 거는 고척 고등학교 있는 쪽에 보시면 삼등마을이라고 있어요. 삼등마을. 여기 그랜드 아파트도 있고요. 그랜드 아파트라든지 뭐 이쪽에 원성빌라, 부광열리, 뭐 홍익빌라 이런 것들이 있어요. 대단지로. 요런데 재건축 소리가 들리고요. 그리고 이쪽 보시면은 고척 월드 메르디앙 요 위쪽에 보시면 우성 꿈동산 아파트 주변이라든지 사르밀 아파트 주변에 있는 빌라촌들이 있어요. 빌라하고 단독주택 있는 곳이 한 3군데 정도 있는데 요쪽 요쪽에 있는 부분들을 재건축 재개발 하자는 소리가 지금 나오고 있고요. 이렇게 얼핏 봐도 저희 동네는 계속해서 개발 계획이 있는 것이고요.
이렇게 많은 개발계획이 있는 동네가 아마 드물지 않을까 저는 그렇게 생각이 들고요. 현재까지 저희들 고척동 개봉동은 중간에 교도소가 있음으로 해서 주변 개발계획이 실행이 잘 안 됐어요. 예, 개봉역에서 상권이 뻗어나가야 되는데 구치소가 딱 막고 있어가지고 상권 또 뻗지를 못했고요. 그리고 고척동 개봉동에 있는 사람들은 백화점이라든지 상업지에 놀 데가 거의 없었어요. 그대야 있어봐야 여기 동양공연 앞에 여기 먹자골목이 조그만 게 있는데 이쪽에 뭐 갔었고요. 아니면 철산 상업지라든지 아니면 목동 백화점 이용 아니면 홍대 요런 쪽에 갔었고요. 하다못해 요 근래에 여기에 어디나 다 있는 스타벅스라든지 맥도날드도 생긴 지 얼마 안 됐고요. 스타벅스는 원래 이제 생긴 지 한 달 정도밖에 안 됐고요. 우리 동네가 그렇게 낙후된 지역이었는데 이렇게 대규모로 개발된다는 것은 가격 상승률이 굉장히 높아지지 않을까 그렇게 생각이 들고요. 가격이 높아지려고 하면 첫째 뭐 상업지 같은 경우에는 직장, 상업지, 직장, 그 다음에 인구수 아니겠습니까? 5만 명 정도 사는 고척동에 젊은 인구만 10,000명 정도 이상이 많아지고 코스트코라든지 아이파크몰, 그 다음에 세무서, 보건소, 행정타운에 얼마나 많은 사람들이 들어오겠어요. 그러면 그 사람들이 쓰고 먹고 마시고 하게 되면 그리고 고척동, 개봉동, 뭐 우울동 쪽에 있는 사람들이 코스트코나 아이파크몰 놀러 오지 않겠습니까? 그리고 개봉역에 급행이 있기 때문에 부천이라든지 인천지방 쪽에 있는 사람들도 많이 놀러 올 거고요. 그리고 저희들 동구장이 또 있기 때문에 동구장에서 문화공연 행사도 굉장히 많고요. 하기 때문에 향후 이쪽 영등포 교도소 주변에는 굉장한 메리트를 가지고 가격 상승이 기대되는 쪽이고요. 그리고 저희 동네에서 이제 좀 더 돈이 많으시다든지 1급지 아파트 정도에 계시는 분들은 1급지라고 하면요 대략적으로 저희 고척동에서는 고척 파크 풀지요. 그 다음에 뭐 개봉 푸르지요. 뭐 리가나 벽산 베스트 아니면 개봉역 근처에는 현대 4층세대 그리고 뭐 여기 한마을 아파트 정도 뭐 벽산 블루밍 정도 계시는 분들은 나중에 이주 계획이 생기시면 뭐 돈 조금 현금 가지시고 돈 많이 가져야 되겠다. 요즘에는 15억 이상은 대출이 안 되기 때문에 한 서울 시내에 있는 25개구 중에 중상위 그러니까 여기 보시게 되면은 제가 이제 제가 브리핑 하려고 뽑아 놓은 게 있거든요. 서울시 아파트 평균 매매 가격으로 해서 2021년 국민은행에서 발표가 된 건데요. 강남구가 1등인데 강남구가 올 초에 한 제곱미터당 2,200이니까 한 7,400만원 정도. 저희 구로는 한 22 정도. 원래 한 21등, 22등 정도 했었는데 20등 정도로 되어 있고 904만원이니까 계산하면 한 3천만원 정도 나와요. 평당. 그 정도인데 지금 순위를 딱 보면 위로 딱 보면은 뭐 강서구라든지 영등포구가 위에 있는데 영등포가 이렇게 높은 이유는 여의도가 포함되어 있기 때문에 그러고요. 강서구가 포함되어 있는 거는 여기 마곡이 포함되어 있죠. 그래서 좀 순위가 높은 거고요. 저희 동네 구로구에서 보시면은 구로구에서 가장 비싼 아파트는 신도림, 그 다음에 구로 디지털역 쪽에, 그 다음이 이제 고척동, 뭐 오르동, 뭐 요 정도 되죠. 그런데 이제 여기 고척동, 개봉동 아무것도 없는 동네에서 이렇게 쇼핑센터라든지 관공서 행정차원이 생기니까 그 정도 이제 가격은 이제 많이 올라갈 걸로 생각이 들고요. 저희 동네에서 만약에 1급지 정도 아파트 갖고 계신 분들은 되도록이면 중급지 이상 15등 이상 뭐 중구라든지 뭐 양천구라든지 마포구라든지 이 정도를 추천드리고요. 그냥 뭐 신도림 가겠다 뭐 강릉 가겠다 그러신 분들은 별로 추천 안 드리고요. 앞으로 현재는 저희가 가격을 꼭대기라고 볼 때는 항상 신도림 가격을 많이 보는데 앞으로 이제 한 4, 5년 있으면 아마도 강릉이나 신도림을 따라잡을 수도 있어요. 미래에. 그건 뭐 제 생각이지만 그렇게 생각이 들고요. 저희 고척동, 개봉동 앞으로 뭐 눈여겨봐 주시고요. 그리고 저희 동네에서 혹시나 무주택자로 계신 분들은 서둘러 가지고요. 영등포 교도소를 중심으로 여기가 중심축이니까요. 어떻게 보면 상업지에 우리 고척동, 개봉동 아니 구로구 서남권에 아마 중심이 되지 않을까 생각이 드는데
이쪽 주변으로 해서 아파트 어느 곳이든지 투자를 하시는 걸 추천드리고요. 여력이 된다면. 그런데 뭐 여력이 안 되는데 뭐 할 수는 없겠죠. 좀 대출도 많이 안 되고 그러니까. 그러면 뭐 5천만 원 정도 이상만 있으시다고 하시면은 제가 여기 찍어 놓은 데가 있죠. 이쪽 주변에 빌라라도 사시길 추천드려요. 가까운 미래 한 2, 3년 내에 좀 많이 오를 때는 여기 고척 초등학교 근방 있죠. 여기 뭐 명품 하이츠라든지 이쪽에 뭐 코스모스라든지 빌라들이 여기 있습니다. 여기에 보통 방 2개짜리가 전세 가격 1억 7천, 매매 가격이 한 2억 정도. 그 정도 하니까 뭐 그런 것들 추천드리고요. 아니면 5년 한 7년 내에 좀 뚫고 이쪽은 뭐 신구로선도 예정되어 있고요. 이 뒤에 신목동선이라든지 그 다음에 뒤쪽에 서부 트럭터미널 개발 계획이 예정되어 있기 때문에 거기에 첫삽을 뜨는 순간 여기도 가격이 많이 오를 거예요 아마. 예, 그래서 여기는 약간 먼 미래 한 5년 한 7년 보시고 투자하시고요. 여기는 한 1, 2년 보시고 투자하시면은 적은 돈으로 괜찮게, 아니면 자기가 살아도 되니까요. 예, 편리해지니까 그렇게 투자를 했으면 좋겠어요. 1주택은 무조건 필수고요. 1주택 이상은 자기 선택이니까요. 무조건 1주택자는 되시길 바랄게요. 그리고 대한민국 통계를 보니까요. 대한민국에서 60%가 자기 집을 가지고 있고요. 아직 40%는 무주택자더라고요. 그리고 제가 지금 말씀드리는 이런 모든 내용들은 저희 부동산에 오면 제가 말씀드리는 거고요. 여기에 있는 내용은 저희 양지 부동산에서 말하는 거니까 많이 틀릴 수도 있고 고쳐야 될 부분도 있겠지만 읽어보시고 필요 없다, 뭐 아니다가 생각하시면 그냥 지나치시고 그 대신 이걸 뭐 복사해서 딴 데 올리거나 요거를 뭐 링크를 걸고 뭐 왈가왈부 하는 거는 싫어하기 때문에 그러지는 마시고요. 그냥 나한테 도움이 되면 도움이 되는 거구나 하고 그냥 몇 개 넘어가 주시면 좋겠습니다. 지금 여기 사진 있는 걸 보시면요. 여기는 지금 개봉역이고요. 이쪽이 개봉역이고 여기가 하나은행 자리 되겠네요. 하나은행 자리, 여기가 하나은행 자리. 이쪽에서 이제 통로가 생겨가지고 여기가 공구상가거든요. 공구상가까지 5분 내로 역세권이 되니까 공구상가도 뭐 10년 내에 여기 한 1500, 2000세대 정도 주상복합이 들어서면 앞에 고척동 아이파크라든지 코스트코라든지 있으니까 여기에 쓰게 되면 같이 시너지 효과가 굉장히 나겠죠. 그리고 여기 뭐 경인로고요. 경인로 다들 아실 거고 여기는 지금 소천지라고 해서 소고기 전문점, 뭐 고기 전문점, 돈가스 팔고 그랬었는데 이쪽에서 좀 많은 땅을 매입해서 여기 지금 공사를 하고 있거든요. 여기도 굉장히 크게 어떤 건물이 들어올 걸로 예상이 되고요. 그리고 보시게 되면은 2022년 8월부터 10월까지는 여기다 입주해서 장사를 할 거고요. 그 다음에 2022년부터 2024년까지 세무서 행정타운 스마트앵커 공사를 할 거고요. 지금 대형가학이라고 해서 짜장면집이 여기 있는데요. 현재 길은 고척 초등학교로 이렇게 뚫려 있고요. 이렇게 뚫려 있는데 지금 가보시면 이렇게 길을 만들어 놨어요. 여기 공사 담벼락 물고 여기 지금 보시면 여기가 엄청난 상업지가 될 거예요. 이쪽으로 해서 대형가 쪽, 그 다음에 이쪽 앞쪽으로 해서, 그 다음에 이쪽으로 해서 상업지 같은 경우는 한마을 아파트 앞쪽, 이쪽, 그 다음에 대형가 이쪽, 그 다음에 개봉 사거리 있는 이쪽 해서 상업지가 굉장히 발전이 될 거고요. 그래서 향후 아파트나 이제 주택 같은 거 투자할 때 여러모로 뭐 고민도 많으시겠지만 다시 한번 말씀드리지만 무주택자는 반드시 사시길 바랄게요. 지금 너무 안타까운 경우를 워낙 많이 봐가지고요. 전세만 사시다가 계속 임대아파트 사시다가 다시 뭐 부천이라든지 인천 쪽으로 계속 서울에서 멀어질 수가 있으니까요. 그렇게 염두에 두시고요. 행복한 하루 되시고요. 언제든지 오시면은 저희 부동산에서 상세하게 브리핑 안 바쁘면 해 드릴 거고요. 그리고 행복한 부자 되시고 지금 제가 말씀드린 거는 저희 부동산에서 말씀드리는 일부의 내용이고요. 한 개 한 개 파트만 가지고서도 한 30분에서 1시간 정도 걸리니까
지금 여기에 15개 정도 설명을 드렸지만 그 하나에 30분만 해도 한 7, 8시간 정도는 되니까요. 그렇게 알고 계시면 되고요. 차차 하나하나 또 세분해서 또 설명을 드릴 테니까 다음 기회에 한번 또 설명을 드리겠습니다. 고척동 지역 전문가 양지부동산입니다. 감사합니다.